ఐ హ్యావ్ వన్ బిగ్ క్వశ్చన్. వర్షంని తెలుగులో, హిందీలో అండ్ ఇంగ్లీష్లో చెప్పాలి. ఓకే, తెలుగులో ఏమంటారు? వర్షం పడుతుంది అంటే. ఇంగ్లీష్లో ఇట్స్ రైనింగ్ అంటారు. హిందీలో బారిష్ హో రహే హై, నాతో బారిష్ గిరే అని అంటారు కదా. సో నేను ఇప్పుడు మా చెల్లికి అడుగుతా, ఏం చెప్తే చూద్దాం. చిన్ని చెప్పు. చిన్ని చెప్పట్లేదు, చూసిన దొంగ. నో అవి ఏం చెప్పింది అవే అంటారు. సరే చెప్పు, రిపీట్ చేయట్లే. తెలుగులో యాక్చువల్లీ వాన పడుతుంది అంట. ఇంగ్లీష్లో మామూలుగా ఇట్స్ రైనింగ్ అంటారు. హిందీలో బారిష్ గిర్రా అంటారు, బారిష్ హోరా అంటారు, బారిష్ ఆరా అంటారు.